ជម្រាបសួរប្រិយមិត្តជាទីរាប់អានថ្ងៃនេះយើងមានព្រឹត្តិការណ៍អន្តរជាតិបងប្អូនបាទនេះគឺជាទិដ្ឋភាពមហាសេដ្ឋីនៅសហរដ្ឋអាមេរិកគឺលោកដូណាល់ត្រាំហើយបងប្អូនកាលពីយប់ថ្ងៃទី24នៅសហរដ្ឋអាមេរិកគឺថ្ងៃប្រហោះយប់មិញនេះម៉ោងនៅកម្ពុជាយើងគឺថ្ងៃសុក្របងប្អូនបាទលោកដូណាល់ត្រាំដែលជាមហាសេដ្ឋីសហរដ្ឋអាមេរិកបានភ្លក់រសជាតិហើយបងប្អូនគឺថារសជាតិនៅក្នុងពន្ធនាគារ20នាទីបងប្អូន20នាទីបាទមនឹកស្មានបងប្អូនមនឹកស្មានហើយជាប្រវត្តិសាស្ត្រដែលប្រធានាធិបតីលោកដូណាល់ត្រាំនេះបានចូលពន្ធនាគារ20នាទីដោយមានការបង់ប្រាក់$200,000សម្រាប់នៅក្រៅឃុំបាទបាទនេះគឺជាគេហៅថាអ្នកគ្រប់គ្រងលោកដូណាល់ត្រាំបាទគឺថាពួកគាត់បាទគ្រប់គ្រងលោកដូណាល់ត្រាំខ្លាំងណាស់ហើយគាត់ត្រៀមបោះឆ្នោត2024នេះឲ្យលោកដូណាល់ត្រាំនឹងក្លាយទៅជាបេក្ខភាពប្រធានាធិបតីនៅសហរដ្ឋអាមេរិកបាទប៉ុន្តែយុគមិញគឺជារឿងក្តីក្តាំងមួយនៅសហរដ្ឋអាមេរិកគឺបាននិយាយថាថ្ងៃប្រហោះហើយយើងនេះគឺពេលនោះយើងយប់បងប្អូនបាទឥឡូវនេះយើងទទួលបានព័ត៌មានថ្មីៗហើយថាលោកដូណាល់ត្រាំនេះត្រូវបានចូលតុលាការនៅក្នុងគេហៅថារដ្ឋចរចាបាទរដ្ឋចរចាបាទទីបំផុតទៅលោកដូណាល់ត្រាំនេះបានគិតច្រើនណាបងប្អូនគិតពីរដ្ឋ Florida បាទ California បាទគឺថាតុលាការមានការយោគយល់មានការលើកលែងប៉ុន្តែអ្វីដែលគាត់មើលស្រាលនៅឯអាត្លង់តានេះបាននិយាយថានៅក្នុងរដ្ឋចរចានេះគាត់គិតថាមិនអីសម្រាប់គាត់ប៉ុន្តែទីបំផុតទៅរដ្ឋចរចានេះហើយបានទាញគាត់ចូលពន្ធនាគារអស់20នាទីបាទសំណុំរឿង13សំណុំរឿងដែលបានចោតលោកដូណាល់ត្រាំបាទចំណែកឯនៅឯរដ្ឋ Florida នោះវិញគឺថានឹងរដ្ឋ California និងលើក្តីក្តាំងរឿងផ្សេងផ្សេងទៀតនៅខែមីនានិងខែឧសភាបានន័យថានៅក្នុងរបបនយោបាយរបស់សហរដ្ឋអាមេរិកនេះគឺប្រហែលជាគេមានបំណងឬក៏ផ្ទាស់ពន្យាសំណុំរឿងរបស់លោកដូណាល់ត្រាំនេះឲ្យដល់គឺថាការបោះឆ្នោត2024ចូលមកហើយមិនអនុញ្ញាតឲ្យគាត់នឹងបានចូលធ្វើបេក្ខភាពប្រធានាធិបតីបាទនេះគឺជាការរាំងស្ទះមួយសម្រាប់លោកដូណាល់ត្រាំលោកដូណាល់ត្រាំដំបូងឡើយគឺគាត់គិតថាមិនជាឧបសគ្គមិនជារបាំងអ្វីទេប៉ុន្តែមកដល់យុគមិញបាទនៅឯរដ្ឋចរចានេះដែលបានបើកសំណុំរឿងហើយបាទចាប់បញ្ជូនលោកដូណាល់ត្រាំដាក់ពន្ធនាគារ20នាទីរួមទាំងបព្វពួករបស់គាត់ទៀតបងប្អូនយើងនឹងធ្វើសេចក្តីលំអិតជូនបងប្អូនទស្សនាបាទនេះគឺជាទស្សនវិជ្ជាបងប្អូនទស្សនវិជ្ជាមានការរឹតបន្តឹងណាស់បងប្អូនសន្តិសុខពីព្រោះថានៅពេលដែលលោកត្រាំបានចូលខ្លួននៅក្នុងពន្ធនាគារបាទរូបនេះហើយបងប្អូនគឺថាអ្នកគ្រប់គ្រងច្រើនមកស្លាយស្នងការFulton County បាទគឺថាអ្នកគ្រប់គ្រងក៏មានអ្នកប្រឆាំងក៏មានបាទបាននេះថាប្រឆាំងនឹងតិចតួចទេបងប្អូនបើតាមព័ត៌មានគឺអ្នកគ្រប់គ្រងលោកត្រាំច្រើនហើយត្រូវបានអាជ្ញាធររឹតបន្តឹងមិនធម្មតាទេបងប្អូនតៃតាប្រធានាធិបតីសហរដ្ឋអាមេរិកលោកដូណាល់ត្រាំបានទៅបង្ហាញខ្លួននៅពន្ធនាគារ Fulton County ក្នុងរដ្ឋចចាកាលពីយប់ថ្ងៃប្រហោះទី24សីហានៅបន្ទប់ពីចុងចោតដែលជាមនុស្សចំណិតរបស់លោកចំនួន10អ្នកផ្សេងទៀតបានចូលខ្លួនជាបន្តបន្ទាប់ទៅតាមការកោះហៅរបស់រដ្ឋអាជ្ញាលោកដូណាល់ត្រាំនិងមនុស្ស18អ្នកត្រូវរដ្ឋអាជ្ញាក្នុងរដ្ឋចចាចោតប្រកាន់ប្រព្រឹត្តអំពើទុច្ចរិតឧក្រិដ្ឋកម្មជាក្រុមដើម្បីធ្វើវិធានសនាការកែប្រែលទ្ធផលឆ្នោតនៅរដ្ឋចចាដែលជារដ្ឋគន្លឹះនៅក្នុងការបោះឆ្នោតប្រធានាធិបតីសហរដ្ឋអាមេរិកកាលពីឆ្នាំ2020បាទនេះគឺជាព័ត៌មានដែលបានចេញផ្សាយបងប្អូនគឺថារដ្ឋចចានោះគឺជារដ្ឋសំខាន់ណាស់កាលពីបោះឆ្នោតឆ្នាំ2020បងប្អូនគឺថាការកាត់ក្តីគាត់ប្រទៀងប្រទុងគ្នាជាមួយនឹងលោកโจ ไบเดนប៉ុន្តែគាត់បានគប់ខិតជាមួយនឹងអាជ្ញាធរនៅរដ្ឋចរចាបើតាមបទចោតរបស់តុលាការនៅវិហារថារដ្ឋចរចានេះគឺថាដាក់បន្ទុកលោកដូណាល់ត្រាំគឺថាលោកដូណាល់ត្រាំនេះហើយបានសុំកលុំជាមួយនឹងអាជ្ញាធររដ្ឋចរចាហើយត្រូវបានស៊ើបអង្កេតរកឃើញថា
ปรองโดสันลักชนาวดของคนเรียบจอมสันลักชนาวดับใบเอาโลกโดนัทรัมช์เนี่ยพิพรัวการกัดสิ่งใดจงกล้าคือในรถจอจานในตายมาดองของคนบารองจำอยู่นะรถจอจานในของคนบาตัวรถพอใจม้าคือท้าชนะมันชนะคือรถจอจานในเชียร์รถกลุ่นลึกจงกล้าหรือบารองโดนัทรัมบาทีมพอเตอร์ตะบานเกย์รถเคยหายสมนุนเรื่องใบทีโคดอตลากาทุกการกัดตกของคนนึกทั้งไงประกอบลูกโดนัทรัมจีอัตเตตประเทศนี้ทับได้อเมริกันบงเกย์ของประวัติศาสตร์ได้สกอร์รุจิตจบปุ่นธนีเกียร์อยากเปลี่ยนคล้ายนับเป็นโลกเตยโจคลูนตามการก็หายระบาดอันยาบรรทบปีจมนายเป็นปีเมาเพื่อดำเนินตามเชียงหาบกดอรอดจอจ้าลูกโดนัทรัมจมนายเป็นประมาณมาไพนิตี้ในของปุ่นธนีเกียร์ฟูลตันคอนทีเขาสลักปีตลาการสะพอนอติกรงนิวยอร์กวอชิงตันหนึ่งรัฐฟลอริดาได้ทลอบอัดรูยุกยุลมนตรีปุ่นตนีเกียขนงรถจอจ้าบันทอดรูปโลกโดนัทรัมขนงเนียมจีจุนจบเจ้าประเทศปุ่นตนีเกียเป็นเจ้าหายหาบัตรเตอร์อนุวัตรเตลึกกรุ๊ปจุนจบเจ้าแตงอ้อได้เหมือนเลือกแดงประเทศนี้ทับได้หรือประชาชนสามัญเตะบ่าคือทางโลกเตอร์บันทอดหายของโอนดาโจขนงหากจุนจบเจ้าดอกของปุ่นตนีเกียบันคือเจียนเนี่ยความตรอระบาดโลกโดนัทรัมหายของโอนได้บันมอตีตังเนอร์ไอสโนกาบอกบอลสโนกาแต่โลกโดนัทรัมตะบันโจปนตนีกีนิบาคือทามีเนี่ยจร้าวนะบอกบอลมาโจรวมให้มีเนี่ยคลาบันดักรูปโลกอัตตะที่นี่ทับใดสุนโตปฏิเนี่ยทับใดโจไบเดนรวมเดี่ยวปะปวดบอกว่าโจน้องกุกบอกบอลคือทามีการซองสักเนี้ยบอกบอลเนอร์มุนโลกโดนัทรัมนั่งมนุษย์ตับเนี่ยน้องจมน้ำตับประบายเนี่ยได้ชอบน้องบัญชีชอบเจ้าประกันระบาดรถอันยาจิมวยโลกโดนัทรัมบานประกุลคลุนเติร์กเอาเหมือนไตรปุ่นตันิกีจอกกับนัตราหนึ่งเติร์กกีทอดขนมเนียมจีจุนจอบเจ้าประปรบอดอุกรับได้เติร์กจอบคุ้มขนมปุ่นตันิกีน้องเปรองจำตลาดกาบักสาวนาการจุ่มนุ่มจุ่มเรียเนื้อรถจอจ่าจนจอบเจ้าประปรบอดอุกรับอาจอบคุ้มขนมปุ่นตันิกีฟูลตันคันทีดอลเตอร์มวยชนะกับเมียนปูคือประโหดดอทไงบักสาวนาการเลือกแรงแต่ผู้เกมเมียนประสำหรับบ้องนำใบสมเนื้อขายคุ้มตายฝนนอจมพู่ลูกโดนัทรัมนังปะปู่ระบาดโลกได้เพี้ยจราสตาจีเนมินทูเทียโอนมาลูกโดนัทรัมนี่นังปะปู่กรงควอดสตาจีเนมินโดยจีอัตเตตะประเทศบอกเลิกระบาดโลกโดนัทรัมเนื้อเสตตะเป็นมินจีดามสกจัดบ้องประดับปีเมินดอลลาร์ดำใบเอเนื้อขายคุ้มจำนายโลกโดนัทรัมยุลพรมบังประจำนวนมาให้เมินดอลลาร์ดำใบประยับดอกล้วนกลมเอาจบคลันจีเนตุกนงปุ่นตันิกีฟูลตันคอนทรีได้จบชมุชิปุ่นตันิกีจัดตรุ่มขวานอนามัยนังสมบูรณ์จบเจ้าดักบาสมบูรณ์จบโตบังปอนดักโกลึกนี่ก็มีได้บาปุ่นตันิกีเนอร์อเมริกันแมนสรูเตบังปอนวีมันขอบนี่ไอปุ่นตันิกีเนอร์ประเทศเซมเซนเตไอ้เนื้ออเมริกนี่คือสัตว์พวกเขาพวกเครื่องยนต์พวกไอ้นั่งบ่าไอ้บางคนติดยึดบางวันคือรูปเพียบไปบ่าคือปนตันีกีนั่นก็คลิกนะบางคนลูกโดนัทรัมบังประนำใบสมเนกลายคุ้มขนมเปรองจำสาวนาคาปนตายจีและขันห้ามันเอาโลกปราบบรรดาสังคมวีประหารหรือดักสัมผัสจงจบเจ้าสะใสเดือบปอนน้องสมนมเรื่องหนุ่มลายลูกโดนัทรัมเตอร์รอดอันยาขนมตีกรงอัตลังตาระบบรถจอจ้าเจ้าประกันบัตรหนึ่งมือปรุงตอนจำนวนดอกใบบัตรหนึ่งมือได้เนื้อขนมลูกมีนบัตรเจ้าประกันท่านลูกโดนัทรัมชิมเมคลองกรมอุกติจุนแต่บานคุกคัดเคลียปนปองด่าสมเพียรเลยอันยาทอมูรุธานดอกใบกายปลายและตะพอนกะบัตรชนะการปิดชนะปีปอนมาเผยการประพฤติบัตรอุกติกรมได้จิตตุกปรุงตอนกับรัฐทุนได้จิตใต้แต่ปราสำหรับบังกราบกรมตุจิรัตน์เนื้อขนมรถจอจ้าหนึ่งอาจเพื่อเอาลูกโดนัทรัมนังปะปุ่นเตอร์ประชมนังกาบันติตุกระหดดอมมาไพชนะกฐาบานบ่ารถจอจานี่มันแมนเลยสาวที่มองโผล่คือจีรถไอเกริจมองโผล่ตลาดกาไอเกริจขลังนะหายเรื่องโตเรื่องทงคือตลาดกาเก๋อลูกโดนัทรัมต่อจากบานจองมันจองคือทาชื่อขบาลมองโผล่หายบัสันเจียสมนมเรื่องนี่ไอมีนดอลกาจอบปนตันีกีดอลมาไพชนะคือทาประตูใบจีควันมีประเชียวประยุพิบคลายจะเชียวประเทศเนเธอร์แลนด์มาปีปอนมาไพบุญก็ได้ก็เตะรถได้ซาจวบปุ่นตันีกี้บางคนมา
ขนงระยะเปลมันดอลมุ่ยชนามลูกโดนทรัมป์เตอร์รองการจอดประกันผิดบัตรละเมิดพรมตอนสารบจำนวนเก้าสิบมุ่ยขนงสนมรึงจำนวนบุญเซนเซนเนียเนอร์รอดฟลอริดาตลาดกาบานกับน็อตยกไฮอุสเพียชนามกราวดับใบบาซาวนาคาจุมเรียลูกโดนทรัมป์เอาจำนายไอเนอร์ที่กรุงนิวยอร์กเว้นคือตลาดกาสำหรับยกไฮมิโตนาบ่าชราน้าบอมบ์กันในลูกทรัมป์ปัตย์ว่าตามปอร์มีในเคบานเย่คือทาอาตัยตะแค่ทากระสุนจะถอดบ่าคือกดทากดมือเติร์ดดูเชียงเหมือนมีนบอทหน้าได้เจาะลูกทรัมป์ทุนทงเอาเตะบ่านี่ว่าตามสำได้ดอกบอกก่อนเศร้านาคาจำนวนจำนวนลูกโดนทรัมป์ตรีริบจอมจีโฮจีไฮในชนามปีปอนแบบไพบุญอย่างโดยเฉพาะมันเป็นเรื่องละอ่อนเตสำหรับโดนัทรัมป์ปลุกท่าวิจิรอดเดอร์โคสนาในเปเวลีได้ขณะปะซาธีรณารอดบอลโลกเติร์จิโร่เรื่องไปกับจุนสำหรับคลายติจีปฏินิทปฏิบาบานในท่าระดับการบอชนาทในวิจิตรมาดอนเตอร์ไฮไฮสำนอมเรื่องบอลโลกคือทะเลเมาจีบันดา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 โรโฮดหักใบดูจีรบังมวยเหมือนเอาลูกทรัมป์นั่งอาเจนเตอร์โคสนาโรคสำเร็จชนะดอกไม้จุดรูปปฏินิทปฏิบันจังมาสมอคุณสมจุ่มเรียบเรียสมจัดสัญญากันดังนำไปตัวบานวิดีโอทำไมสมอคุณ